베리의 헬로 토이 슈퍼 토네이도! 어째 나보다 더 강한 것 같은데? 헬로 친구들, 베리예요. 오늘도 베리와 함께 신나고 재밌게 놀아볼까요? 신나는 베리타임! 베리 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 베리랑 놀자 베리랑 놀자! 섭섭해 베리. 요즘 사람들은 에어컨만 쓰고 선풍기랑 부채는 잊어버린 거야. 섭섭하다구 섭섭해. 선풍기 너무 섭섭해하지마. 지금은 무더운 여름이 아니라 가을이 왔잖아. 그래서 사람들이 선풍기랑 부채를 안 쓰는 거 아닐까? 아니라고. 무더운 여름에도 선풍기랑 부채는 잊어버린 채 사람들은 모두 에어컨만 찾았다고. 내가 다 알아. 베리, 너는 여름에 부채랑 선풍기를 얼마나 찾았어? 나는 생각해보자. 얼마 안 쓴 것 같긴 한데 그래도 나는 선풍기 말고 요즘에 유행하는 그 있잖아. 짠! 선풍기랑 짠! 부채도 있다고. 이거 하나 있으면은 여름을 시원하게 난 것 같기도 하고. 봐봐, 이건 자동이라니까. 오, 시원해. 요즘에 집에서 쓰는 선풍기보다는 이렇게 들고 다니는 휴대용 선풍기가 유행이라서 널 잊어버리진 않았을 거야. 그래도 다른 사람들은 선풍기랑 부채를 많이 잊어버린 것 같아. 섭섭해. 선풍기 섭섭해. 선풍기 너무 섭섭해하지 마. 이 선풍기가 있잖아. 뭔가 좋은 수가 없을까? 그러면은 이 선풍기로 너의 모양을 그대로 만들어서 사람들이 너를 많이 기억하게 만드는 건 어때? 뭐라고요? 선풍기로 내 모양을 그대로 만든다고요? 응! 봐봐. 선풍기도 여기 프로펠러가 있듯이 선풍기도 가운데 배 쪽에 선풍기 모양이 있으니까 이거를 너랑 똑같이 만들어서 사람들이 널 더 기억하게 만드는 거지. 어때? 그러면 사람들이 날 기억해 줄까요? 그럼! 우리 베리 헬로토이 구독자가 31만인데 다 알겠죠? 좋아요, 베리. 그럼 날 예쁘게 만들어주세요. 나만 믿으라고! 선풍기로 만드는 선풍기에 필요한 준비물은 먼저 선풍기, 색깔 지점토, 고정시킬 수 있는 철사와 나무 막대, 그리고 빨대, 글루건, 그리고 선풍기 모양의 딱 그립이랑 선풍기한테 붙여줄 부채, 단단한 종이를 가지고 왔습니다. 그럼 베리와 함께 선풍기를 만들러 가볼까요? 슝슝슝! 짠! 선풍기에 우리 애니메이션 속 모습이랑 비슷하게 만들 건데요. 먼저 선풍기를 우리 선풍기처럼 똑바로 설 수 있게 뒤에 고정을 시켜줄게요. 빨대를 이용해서 이렇게 고정시켜주면 될 것 같아요. 친구들, 우리 만들기 할 때는 꼭 어른들과 같이 해야 해요. 알겠습니까? 짠! 이렇게 해서 글루건으로 고정시켜줄게요. 오, 고정이 되어 가는 것 같군. 짠! 고정 완료! 그러면은 여기에다가 우리 선풍기의 짧은 다리를 만들어줄 구조를 만들어줄게요. 여기다 딱 붙이면은 완벽할 것 같은데, 그쵸, 친구들? 이걸 조금 자를까요? 오, 엄청 잘 잘리네요. 딱이군! 짠! 선풍기의 다리. 오른쪽 다리도 짠! 여기에다가 이제 클레이를 덧붙이면 다리가 완성되겠죠? 그리고 이번에는 우리 선풍기에 4개의 팔이 있잖아요? 그걸 위해서 짠! 이번엔 꼬지를 이용해서 팔을 만들어줄 거예요. 이렇게 팔 하나, 양쪽 팔, 그리고 하나는 이걸 이용해서 같은 크기로 해줄게요. 돌려가면서 자르면 잘 잘려요. 우리 도끼를 베듯이. 이거는 나중에 붙여줄 거예요. 나중에 클레이 몸통을 만들어준 다음에 푹 넣어서 팔을 만들어줄게요. 팔이 좀 짧을지도 모르겠네요. 선풍기 어때? 지금 너의 구조 틀이 이렇게 만들어졌어. 어머, 나랑 똑같이 나오겠는데요? 그런데 여기 위에 있는 토끼
붙이기 같은 건 어떡하죠? 괜찮아. 그거에는 내가 다른 걸 붙이지 않아도 여기에다가 이제 얼굴을 만들면 되거든. 덧붙이면 돼. 어머 베리 천재. 그럼 파란색 클레이로 이 뒤에는 막으면 안 돼요. 왜냐하면 선풍기가 돌아가려면은 이 앞뒤가 뚫려져 있어야 되거든요. 그래서 옆으로만 베리가 클레이를 짠 이렇게 예쁘게 다듬은 다음에 해볼게요. 베리 예쁜 파란색으로 빚어주세요. 알겠습니다. 일단 길게 해서 이 선풍기 주변을 뱅글뱅글 둘러싸면 될 것 같아요. 김밥 말아 김밥, 돌돌 말아 김밥. 오, 잘 된 것 같죠, 친구들? 자, 다리 쪽까지 길게. 오, 선풍기에 완전 가까워진 것 같죠? 그러면 베리 내 배에 있는 프로펠러가 잘 작동하는지 한번 볼까요? 오, 잘 돼요, 잘 돼요. 또 한번 김밥을 만들어줘서. 오, 똥똥한 선풍기의 배가 만들어졌죠? 다리도. 이 정도만 해도 완전 90% 완성 아닌가요, 친구들? 짠! 선풍기 몸통 완성! 여기에다가 우리 선풍기 얼굴까지 위에 덧붙여줄게요. 여기가 얼굴이 될 거예요. 베리 내 예쁜 얼굴 잘 부탁해. 알겠어요. 약간 위에가 납작한 사다리 꼴이네요. 먼저 동그랗게 만들고 이렇게 들어갈 건데 얼굴 좀 더 커야겠다. 얼굴이 커야 한다고? 그치, 선풍기 얼굴 이만하잖아. 왕마요기잖아. 그러니까 클 수밖에 없지. 위에는 납작하게, 여기는 이어서 붙여줄게요. 위에를 더 납작하게. 위에는 완전 평평하거든요. 여기에다가 뿔을 달아줘야 돼요. 잘 작동한지 볼까? 오, 잘 되는군. 짠, 그리고 우리 선풍기의 눈 주변은 살짝 안으로 들어가 있어서 베리가 손 좀 볼게요. 눈 좀 볼까? 좀 비슷하죠, 친구들? 이렇게 보니까 펭귄 같기도 한데 아직 완성 전이라 그래. 비슷하다고 그랬어, 친구들이. 입이 일자군. 입을 넣어줄게요. 입! 이제 노란색 장신구도 해드릴게요. 자, 노란색 있는 부분이 친구들 위에 뿔 있는 부분이랑 눈이랑 선풍기 밑에 버튼 부분, 그리고 버튼 3개 여기가 비어 있잖아요. 여기에다가 조금 채운 다음에 해야 할 것 같아요. 여기에다가 이제 노란색 버튼 3개. 하나, 둘, 셋. 짠. 그리고 우리 눈 부분도 중요하죠. 눈 부분을 베리가 날카로운 눈을 만들어줄게요. 베리 이래봬도 나는 요괴이기 때문에 아주 날카로운 눈매로 만들어주세요. 오케이! 이렇게 피자 조각 같은 삼각형 모양의 눈을. 오, 좋아. 오! 선풍기 너의 눈과 비슷하지? 짜잔! 반대편 눈도. 친구들, 선풍기 눈 완성됐어요. 엄청 비슷하지, 선풍기. 이 정도면 사람들이 나랑 헷갈리겠는데? 뿔을 달아줄게요. 하얀색이 필요해요. 짠, 순식간에 뿔 완성. 노란색 뿔 밑에 또 있죠? 이런 거를 만들어줄 거예요. 이따가 이렇게 만들어놓고 올려서 짠! 뿔 하나 완성! 살짝 안으로 꺾였죠? 다음 뿔 노란색에다가 하얀색 뿔을 얹고 짠! 뿔 안으로 휘었죠? 오! 선풍기 뿔 완성! 오, 진짜 잘 만들었죠, 친구들? 잠깐 여기서 우리 선풍기의 트레이드마크 위로 솟은 송곳니도 만들어줄게요. 송곳니가 살짝 이쪽으로 휘었죠? 됐다! 그리고 반대편 짠! 귀여운 선풍기의 송곳니. 하얀색이 필요한 부분이 또 있어요, 친구들. 바로 선풍기의 귀여운 3개 발톱. 뿅뿅뿅. 귀여워. 오른발도 뿅뿅뿅. 귀여운 3개 발톱 완성. 어머 베리 나랑 너무 비슷한 것 같은데? 그치? 이제 앞으로 선풍기를 보면 선풍기가 섭섭하지 않게 선풍기를 많이 기억할 수 있게 베리가 이렇게 비슷하게 만들었지. 그럼 앞으로 남은 건 내 팔 4개? 오, 팔 4개나 만들어야 해. 선풍기 너 왜 팔이 4개인 거야? 그야 부채질을 많이 하기 위해서지. 아하! 짠! 아까 만들어 놓은 팔 구조. 여기에다 먼저 살을 붙여준 다음에 만들게요. 다시 파란색 클레이를 슈. 팔찌, 금팔찌를 차고 있어요. 이것도 해드릴게요. 이렇게 다
이렇게 만들어서 팔찌를 슝. 아! 부채를 만들어서 여기다가 박아야 하거든요. 일단 팔을 4개를 다 만들고 부채를 달게요. 핫도그 같죠? 은팔찌 간다. 이야. 짠, 준비된 핫도그 아니 팔을 여기 앞에다가 둘게요. 짠, 미리 뽑아온 이 민속 부채를 잘라서 덧붙여서 잘라야겠다. 짠, 이렇게 덧대서 자르면은 빳빳한 부채가 나오겠죠? 부채 하나 완성. 슈, 잡아라. 하나 부채를 잡았죠. 잡아라. 고무고무. 이야, 잡았다. 한번 밑에 팔이니까 꽂아볼까요? 이야. 오, 팔 완성. 귀엽다. 어때요, 친구들? 비슷하죠? 오, 너무 똑같은데? 너무 똑같아서 소름 돋는데요? 다음은 우리 서풍기가 윗손에 잡고 있는 이런 접이식 부채를 접어서 우리 손에 쥐어줄게요. 옛날에 많이 접어봤을 거예요. 이렇게 해서 왔다 갔다 몇 번 하면은 이런 접이식 부채 모양이 나와요. 나머지는 잘라서 짜자잔 하면 이런 접이식 부채가 나왔죠? 짠! 이거를 이제 잡아야 해요. 잡았다! 서풍기가 손으로 잘 잡았죠? 자, 그 다음 이쪽 손에 잡을 잡았다! 짠! 자, 이제 이리로 오세요, 서풍기. 부채를 하나, 둘, 셋. 이야! 우후! 짠! 이렇게 해서 서풍기 완성! 슈! 미풍 강풍! 짠! 친구들, 이렇게 해서 페리가 선풍기로 서풍기를 만들어봤는데 어때요? 서풍기 어때? 어머나, 나랑 너무 똑같잖아! 친구들이 헷갈리면 어떡해? 그런데 이거 선풍기 되긴 하는 거야? 그럼! 봐봐요. 밑에 이렇게 버튼을 누르면 슝! 한번 바람 쐬볼까? 미풍 깐풍! 오, 시원하다! 이렇게 나오면은 서풍기 너를 절대 못 잊을 것 같은데? 어머, 그러니까 말이야. 이제 내가 섭섭한 일은 없겠는걸? 고마워, 페리. 천만에. 나도 선풍기를 이렇게 만들게 돼서 너무너무 즐거웠어. 친구들, 우리 선풍기랑 부채 절대 잊으면 안 돼요. 알겠죠? 그럼 페리는 다음 시간에 더 재밌는 만들기 영상으로 돌아올게요. 안녕! 슈퍼 토네이도! 어째 나보다 더 강한 것 같은데?